하겠습니다. 아니. 자, 다음은 우리가 그 영화제를 좀 전에 언급하셨지만 200여 편이라고 했지만 이건 어쩌면 저희 팀 그리고 이 편집장님 포함해서 이제 다 같이 본 영화가 그렇고 개별적으로 본 영화들까지 하면 그 수가 더 늘어날 텐데 살짝 맛배기로 말씀을 하셨지만 다 좋지는 않을 수 있죠. 그렇죠. 모든 영화들이 다 독자적인, 독창적이고 뭐 의미가 있고 뭐도 있긴 하겠지만 어쩌면 우리 영화제에 별이 맞지 않는 영화도 있을 수도 있고 과한 영화 빨리 하나 예 제가 얘기해놓고 제가 됐네요. 죄송합니다. 그래서 저희가 이제 그 3월부터 시작을 해서 지금 9월까지 프리뷰 기간을 길게 가졌는데요. 6개월 가까이 그때 있었던 에피소드들 재밌는 에피소드들이 분명히 있을 텐데 그 얘기를 좀 우리 관객 여러분들께 미리 맛배기로 좀 해드리는 건 어떨까? 좋아요. 네. 이제 패스. 양프로님 이제 좀 말씀 좀 하셔야 될 것 같아요. 아니 그 재밌어야 되잖아요. 그렇죠. 재밌어요. 네. 그러니까 양프로님 시켰죠. 네. 얼마나 잘하시는지 네. 한번 보려고. 저는 재미가 없어서. 네. 뒤끝 있으시네요. 다시 이렇게 하면 네. 길게 하라는 줄 알고. 지금 양프로님이 재미없게 하면 진짜 그 안경 벗으셔야죠. 지금. 이미 안경으로 재밌게 했잖아요. 네. 와. 얘기 좀 해봐. 일단 네. 아오바디. 그 얘기는 안 됩니다. 그거는 아니. 지금 해요. 아, 지금 해요. 그거는 주프로가 할 건데. 아 그래요? 네. 저 진짜 눈물 네, 타기네요 와. 벌써. 이렇게 그래요? 준비하고 왔으니까 패스 다른 걸로. 일단 꼭 틀어야겠다 싶었던 영화들, 꼭 틀고 싶었다 하는 영화들, 크게 목소리 세게 해서 우겼다는 사람이 누구예요? 각자 우리 단가요. 아니 뭐 네. 그럼 한번 찍어볼까요? 아까 고프로님이 얘기한 목소리 컸다고 해서 저는 원래 평소에도 목소리 작다는 얘기를 좀 많이 들어서 저는 아닐 것 같긴 하지만 네 그래요? 한번 저 아까 말씀할 때 봤죠 목소리. 우리 상영작 가지고 가장 많이 우겼던 사람, 자 서로 한번 찍어봅시다. 하나, 둘, 셋. 오 찍을 뻔했어. 왜안 찍었어? 나는 충분히 만족해서 찍을 필요가 없었어요. 그렇군요. 왜 편집장님인지 아시겠죠? 편파적인 집행위원장님이어서 편집장님입니다. 에디터가 아닙니다, 여러분. 네네네. 네. 한번 할까요? 어떻게 할까요? 네네네. 누가 한번 해봐요. 해봐요. 그래. 예. 이거 뒷끈입기 없기. 뭐 하는 거? 목소리가 제일 컸던 사람. 뭐 하는 거? 네. 목소리가 제일 컸던 사람, 상영작 가지고 얘기할 때. 네, 하겠습니다. 하면서 컸기 때문에 못할 나도 수 키가 있는. 없는데. 네. 앞에 증인은 없지만 이거 갖고 3초밖에 없기. 음. 자, 요번에 진짜 찍는 거예요. 네, 진짜 찍어요. 진짜입니다. 하나, 둘. 오, 손이 제 쪽으로 왔는데 지금. 진짜 찍기. 자, 하나, 둘, 셋. 오! 몰표. 저는 살짝 쫄았는데, 여러분 보셨죠? 당사자만 지금 모르고 있습니다. 네, 이거 방송으로 한번 확인을 저 해보시면 돼요. 이렇게 했는데. 정말 그랬어요? 네. 목소리 안 컸는데. 근데 지금 누구 찍으신 거예요, 편집? 누구 찍은 거예요? 너 세금 다 찍었는데. 코프로님. 오 그래? 아니, 저는 몰랐어요. 나 몰랐어요? 목소리가 가장 컸다고 생각했는데. 저는 편집장님. 어. 애매하게 찍었어요. 나중에 영상을 고프로님은 아닙니다. 이렇게. 난 세금 다 찍었는데 이런. 여기서 또 지금을 제일 많이 차지하신 양프로님 또 이야기를 들어봐야 될 것 같은데 그래. 근데 좀 전에 얘기한 우리 상현자에 관한 이야기는 정말 제가 코너를 야심차게 준비한 뒤에가 있거든요. 지금 여기서는 저희가 출장도 갔다 왔잖아요. 다 같이 육지. 네. 아까 육지 다녀오신 얘기 하셨지만 맞아요. 어디 갔다 오셨죠? 저희 전주영화제. 전주영화제 저희 시차를 두고 넷이 다 다녀왔고 네네네. 또 어디 갔죠? 서울 여성영화제 다녀오셨고 네. 저 인천까지. 네, 인천 여성영화제 네. 이제 편집장님이 다녀오셨고 저는 서울독립영 인디다큐 페스티벌 맞아. 네, 그때 제가 좀 백수 기간이어서 예, 미리 네. 프로그래머 그 워밍업을 좀 하고 왔습니다. 네, 그래서 전주영화제 때 이제 가장 많은 영화들을 보고 왔고 네. 거기서도 또 이제 이야기를 많이 나눴잖아요. 우리 영화제 가는 건 저희 영화제 오셔서 관객분들도 그러시면 좋겠지만 영화 보는 거 그리고 나서 그 영화에 대해 얘기하는 재미 때문에 가는 것도 있잖아요. 네. 편집장님 전주영화제 어떠셨습니까? 저는 항상 영화제 가면 기억에 남는 게 술 먹는 거밖에 기억이 안 났는데 그리고 여기 혹시 인스타그램 보셨나요? 우리 영화 티켓 갖고 얼마나 열심히 연기를 했는지 몰라요. 그 편집장님이신가요? 아니 저 손이었습니다. 저 손. 네. 그래갖고 저는 거기 중에서 영화 정말 좋은 영화를 제주도에서 꼭 하고 싶었는데 못했어요. 뭐죠? 그 맛있는 가족. 일본 영화. 예, 저는 그 감독 그런 얘기를 했는데 20대더라고요. 그때 말만 잘했으면 가져갈 수 있었는데 말 못해서 이번 말 못하거든요. 저는. 언어가 저도요. 안 돼서 예. 말을 못하는 게 아니라 언어가 안 영어는 좀 돼서 되는데 영어로 해보자 그랬어요 20대인데. 저는 말을 못했다 해서 정말 말 못할 사연이 있다는 줄 알았는데 진짜
이거는 편집해야 될 것 같은데 우리. 아유 이거. 영화제 품격이. 네. 어, 다음에는 솔직해야죠. 네. 솔직하면 되지 않습니까? 네. 저는 솔직한 여자입니다. 네. 여성 영화제 여자. 네. 편집을 제가 급하게 배우도록 하겠습니다. 네. 자, 그리고 네. 또 그 영화만 기억이 나시나요? 전주. 아니요, 저는 사실은 목소리 높인 게 하나 있는데 이번에 우리 팔막장이거든요. 뿌띠아만데를 지금 저가 하려고 어떤 분이 별로라고 했거든요. 그래서 다른 좀 어떻게 이 사람하고 양보를 할까? 정말 고민을 많이 하다가 이 영화를 선정할 때 저가 목소리를 크게 해서 했잖아요, 우리가. 우리가 같이 약간 책상에 목소리 삑삑 높였죠? 소리가 같이 목소리를 저희요 책상은 건드리지 않는 것으로 네, 약간 안 좀 건드리죠. 삑삑 소리가 좀 많이 나니까 아, 예. 네네네. 그래서 저는 만족합니다. 술도 많이 먹었고요. 지금 굉장히 중요한 말씀을 하셨어요. 저희가 영화제는 다 영화제마다 다 이렇게 각양각색의 이렇게 운영을 하고 있지만 저희는 팀으로 프로그래머가 운영이 되잖아요. 그래서 영화제는 영화로만 승부를 하는 게 아니라 정치가 분명히 개입이 됩니다. 좀 전에 정치 얘기를 하셨어요. 뿌띠아만다와 뭘 주고 뭐 뿌띠아만다를 얻었다라는 약간의 얘기 하셨는데 저는 프로그래머 몇 년 했는데 항상 그러더라고요. 그러니까 이걸 양보하고 이걸 정치해야지. 세상에 그래서 문제는 없다. 야, 그거는 아주 왜냐면 네 명이 너무너무 취향이 달라서 이게 정치를 해야 돼요. 자기가 원하는 영화를 선정을 하려면. 저는 이번에 이를 악물고 기다렸습니다. 그래서 지키신 영화가 뿌띠아만다. 이거 못 지킨 영화도 많았지만. 그나마 지몬미 그럼에도 있다 해야죠 우리가. 예. 두 분도 지키신 영화 있잖아요. 정말 네. 저는 네. 그렇지만 이따가 진짜 자꾸 이따 갈 얘기를 먼저 해서 지금 나온 김에 말씀드리면 저는 정말 이번 영화제 정말 망했습니다. 정말 강력 추천한 영화들이 아주 그냥 우수수 떨어져서 지금 선글라스 끼고 이렇게 떠들고 있지만 웃는 게 아니에요. 강력하게 밀고 있는 모든 영화들이 지금 이제 개봉을 앞두고 있는데 아쉽게도 저희 영화제에서 볼 수가 없습니다. 그 무슨 영화? 아닙니다. 이따가 얘기할게요. 네네. 네, 전주영화제는 저는 많이는 아니지만 이 프로그래머 일을 하면서 해마다 그래도 전주영화제는 이틀 길게는 나흘 정도 있었는데 뭐 음식도 워낙 맛있고 볼거리도 워낙 많고 네. 사실 부러운 거 영화도 영화지만 영화도 저희는 이제 저희 영화제에 대한 프라이드도 있고 뭐도 있지만 이제 부대 행사를 많이 한다는 거에 대한 약간 좀 부러움 그리고 질투 이런 것도 좀 느끼게 하거든요. 근데 올해 저희도 20회를 맞아 뭐 빠방한 부대 행사를 준비했다고 하니 그건 이따가 편집자님이 또 따로 더 말씀을 해주실 거라고 믿습니다. 오케이. 네. 전주영화제 갔다 온 거 말고 저희가 영화제는 출장은 뭐 짧은 시간에 집약적으로 보지만 이렇게 파일을 받아서 보는 것들 있잖아요. 근데 저희가 다 프로그래머 일 말고 다른 일을 하고 계시잖아요. 그쵸. 뭐 네. 소속을 밝히실 필요는 없지만 절대적인 시간이 부족하잖아요. 그렇죠. 하루에 뭐 짧게는 8시간 길게는 뭐 야근까지 하면 10시간, 12시간 일하고 프로그래머 일을 할 때 네. 밤에 출근하셨나요? 빨리 새벽에 출근을 하셨나요? 영화를 밤새서 봤어요. 그리고 역시 역시 우리 리더. 이게 밤을 왜냐면 네. 게을러서 아기보다 이게 영화들이 그 주어졌었잖아요. 며칠부터 며칠까지 영화를 보고 안 볼까봐. 그러니까 그렇게 깊은 뜻이? 네, 네. 그거를 맞추려면 네. 밤을 새지 않으면 이게 다 볼 수가 없었어요. 맞죠. 그래서 한 번은 오늘이 회의인데 제가 그 영화를 봐야 될 영화를 착각을 해가지고 네. 두 편을 못 본 거예요. 네네. 오늘 회의인데 가서 이제 결정을 해야 되는데 그래가지고 아침 6시에 출근해가지고 네. 두 편을 보고 이제 회의를 갔어요. 네. 그거가 기억이 나요. EBS 영화 국제영화 다큐 국제영화제 영화였는데 여기서 좀 TMI를 하면 뭐 고백하실 건가요? 1.5배속하고 2배속으로 네. 그러셨군요. 시스템을 잘 알아서 그런 저 그런 거 있는지 아니 몰라서. 국제영화제가 그게 되더라고요. 몰랐는데 저는 지금 뭔가 굉장한 동질감을 느낍니다. 저도 고백하고 있는데 2편 정도는 2배속으로. 그래서 네. 그런 적이 있어요. 저는 그 상영장에서 떨어진 3시간 몇 분짜리 걔만 2배속으로 봤어요. 그러니까요. 저만 그런 거 아니네요? 2배속으로 볼 수밖에 저만 안 없는. 봤어요. 그 한편의 영화는 있는지 몰랐어. 그 흑백 영화 집행연 아니 그 편집자님 2배속으로 안 보셨어요? 저는 워낙
뭐라고 하지? 영화를 정직하고 네. 그런 사람이기 때문에 저희랑 얘기하시면 안 돼요? 아니 지금 편집자님이 함께 연기를 하셨던 분이라 지금 카메라랑 얘기하고 아니 저희랑 얘기하시면 안 돼요? 지금 이렇게 얘기하고 있는데 미안해. 난 여기를 봐야 되는 줄 누구랑 알고 얘기하는 거예요? 카메라를 봐야 되는 줄 알고 저는 워낙 네. 아주 성실하고요 정직하고요 그런 사람이기 때문에 영화를 갑자기 우리 세 명은 아니? 나도 모르지. 저는 아니에요. 당신도 모르지. 두 배속으로 본 게 이렇게 쓰레기 지금 안 본 것도 아니고 두 배속이 그렇게? 아 키잖아. 그 저 다 봤어요. 그 뭐냐 1로. 2배속으로 1배속으로. 저 말에 흥결이 있다는 걸 제가 처음으로 직언을 하도록 하겠습니다. 왜? 저도 카메라를 보게 되네요. 편집장이 따라서. 편집장이 어느 한 날 정말 힘들었었던 날인 것 같습니다. 저희한테 전화를 주프로 어떤 영화를 봤니? 예, 봤습니다. 어때? 저희 영화제는 아닌 것 같습니다. 그래? 안 봐야겠다. 한 적 있습니까? 없습니까? 당연하죠. 그거는 아까 다 보셨다고 하셨잖아요. 방금 그래요? 전에. 그거- 이건 편집하지 저 않겠습니다. 요즘에 계속 정직하고 뭐라고 하셨죠? 편집장에 대한 TMI 하나 더. 예, 예. 우리 영화제 전에 이래도 되나요? 해요? 해요? 몰라. 수위를 하세요, 조절해주세요. 고프로님 수위를 혹시 조절해주세요. 연애? 아니? 에이 없는 일이 지어낸 게 없지. 연애가 영화제 얘기인데 뭐 연애를. 죄송합니다. 해도 되나 갑자기? 아, 연애 할 수위를 때 조절하려고 그래가지고. 아니 저는 고프로님을 믿습니다. 정 안 되면 편집하면 되죠. 편집. 아니 그리고 만약에 이상하면 아마 편집장이 저거 걷어찰 수도 있어요. 어디가 카메라. 고백을 하는 거야. 자기 영화를 안 봤는데 심사를 했다는 거예요. 어떤 거지? 단편 영화제인가? 그래가지고 어느 날 찔려서 심사 끝나고 영화 봤다고. 이번에? 네. 이번에 심사를 할 이유가 없는데? 저 이제 뭔지 알 것 같아요. 네. 이게 반은 맞고 반은 아닌 게 본선 심사위원이라 지금 네. 심사를 하는 게 아니라 이 기사를 내야 되잖아요. 집행위원장 임의로 내야 되는데 네. 이제 사무국에서 보내온 것만으로 넣기에는 조금 그런데 영화를 가지 않습니다. 다 보고 하고 싶었으나 도저히 시간이 안 됐겠죠. 네. 그러니까 고프로님 말씀도 맞죠. 안 보고 하실 거예요. 안 보고 했다는 안 얘기가 봤는데 있어요. 본인이 찔려가지고. 내가 그런 게 있는지 몰랐네. 네. 내가 아니구나. 네. 그래서 갑자기 확실하지 않구나. 그치. 네, 그 얘기 TMI 이렇게 네. 갑자기 이제 동급? 네. 죄송하다. 죄송합니다. 빨리 저쪽에 사과해요. 저쪽에. 죄송합니다. 네네 괜찮습니다. 죄송합니다. 네 그렇지만 오해가 없으시게 네. 심사는 아직 하지 않았습니다. 죄송합니다. 글을 내기 그거는 위해서. 제가 네, 글을 오해했어요. 내기 위해서. 네. 심사를 그렇게 하는 이게- 제주 여성 영화제가 이상하잖아. 그러니까 죄송해요. 그래서 내가 아까 물어봤잖아요. 이게 제가 정정했습니다. 혹시 네. 아니 선일부는 여기 말자리 절대 안 돼요. 쫙. 죄송합니다. 그래서 죄송합니다. 제 잠깐 아니 괜찮습니다. 네네. 아니 왜냐면 그 내용 해당 네. 내용을 알아서 네, 좀- 깊이 반성합니다. 네. 네. 이 분위기 전환. 네. 일단 분위기 뭔가요? 괜찮으시죠? 네. 네네 중간에 가시면 안 돼요. 네. 네. 근데 물 좀 먹고 왔어요. 안 돼요. 텐션을 좀 올라가요. 네네. 근데 갔다 오시는 건 괜찮은데 네. 정말 그대로 들어오셔야 돼요. 이거 저희가 카메라 픽스돼 있어가지고 네네. 물 이거 물 이거 마실게요. 감사합니다. 죄송해요 나만 먹었어. 3다